హాయ్ అనిల్ నాయర్ హియర్. ఈ క్వశ్చన్ చూడండి సార్. ఒక టికెట్ యొక్క ధర నిష్పత్తి ఇచ్చాడు, ఎన్ని టికెట్లు అమ్ముడుబడ్డాయి అనేది ఇచ్చాడు, ఎంత సంపాదించాను అనే దాని యొక్క రైట్ ఇంక్రీజ్ వాల్యూ మనం కావాలి. మనకు ఒక కాన్సెప్ట్ తెలిసి ఉండాలి. సపోజ్ ఒక సినిమా థియేటర్కి వెళ్ళాం, ప్రతి ఒక్క టికెట్ ధర ఎన్ని టికెట్లు అమ్ముడుపోయాయి, టికెట్ ధర ఇంటూ ఎన్ని టికెట్లు అమ్ముడుపోయాయి, ఈ రెండు లబ్ధం చేస్తే నేను మొత్తం సంపాదించిన రెవెన్యూ ఎంతో తెలుస్తుంది. ప్రైస్ ఇంటూ కన్జంప్షన్ ఈజ్ ఈక్వలెంట్ టు రెవెన్యూ. ఇది ఎలా వచ్చిందనేది అర్థమైంది కదా సార్. టికెట్ ధర 10 రూపాయలు, 10 టికెట్లు అమ్మా, మొత్తం సంపాదించిందంతా 10 10ల 100. సో ప్రైస్ నిష్పత్తి ఎంత ఇచ్చాడు? 8:11. ఇనీషియల్గా 8 రూపాయలు, ఇప్పుడు 11 రూపాయలు అయింది. ఎన్ని టికెట్స్ అమ్ముడుపోయాయి? నంబర్ ఆఫ్ టికెట్స్ ముందు 23 టికెట్లు అమ్ముడుపోతే ఈసారి 21 టికెట్లు అమ్ముడుపోయాయి. నాకు రెవెన్యూ ఇనీషియల్గా ఎంత వచ్చింది? 8 రూపాయలు ఒక టికెట్, 23 టికెట్లు అమ్మాను అంటే ఎంత సార్? ఇది 8 ఇంటూ 23, ఇదేమో 11 ఇంటూ 21, ఇదేమో 823 184, ఇదేమో 231, 184 అండ్ 231. క్వశ్చన్లో ఏమన్నాడు? రైట్ ఇఫ్ ద రెవెన్యూ బిఫోర్ ఇంక్రీజ్, ముందేమో 184, అది కనుక 36,800 కనుక అవుతే రైట్ పెరిగిన రెవెన్యూ ఎంత? ఇంక్రీజ్ ఇన్ రెవెన్యూ ఎంత? 184 కాస్త 231 అయింది. అంటే 184కి 16 యాడ్ చేస్తే 200, 16 ప్లస్ 31 47కి ఎంత? 47కి ఎంత? ఇక్కడ రైట్ మోస్ట్ నాన్ జీరో డిజిట్ అప్లై చేద్దాం. 4 కాస్త 8 అయింది అంటే ఇంటూ 2, 7 2ల ఎంత? 14. అంటే ఆన్సర్ యూనిట్ డిజిట్ 4 ఉండాలి. 4 ఉన్న ఏకైక ఆప్షన్ ఏంటి సార్? 9400. ఇక్కడ 4 ఉంది, ఇక్కడ 8 ఉంది. ఓన్లీ రైట్ మోస్ట్ నాన్ జీరో డిజిట్ మాత్రమే చూస్తున్నాను. రైట్ మోస్ట్ నాన్ జీరో డిజిట్ 4 2ల 8, 7 2ల 14. ఆర్ మీరు ఇలా కూడా చేయొచ్చు, 47/184 ఇంటూ 36,800. రైట్, దీనికి డిజిటల్ సమ్ కనుక్కున్నా కానీ మీకు ఆప్షన్ బి మాత్రమే వస్తుంది. కాన్సెప్ట్ అర్థమైంది కదా సార్. ప్రైస్ ఇంటూ నంబర్ ఆఫ్ టికెట్స్ సోల్డ్ ఈజ్ ద టోటల్ రెవెన్యూ. ఆ కాన్సెప్ట్ తెలుసుంటే చాలా ఈజీగా ఈ క్వశ్చన్ని సాల్వ్ చేస్తారు. కాన్సెప్ట్ నచ్చినట్టు అయితే వీడియోని లైక్ చేయండి, షేర్ చేయండి, ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.